서리는 있는 거 같은데? 맞아요. 첫 게시. 내가 또 너 데려가 달라는 거니 혹시? 사장님 키우는 거 아니야? 아니에요. 아 아니에요? 데려가셔도 돼요. 아, 진짜. 처음 치는 거 웃을 수 있지. 이게 딱 한번 신경 써. Cheers. Cheers. 이거 좀 더 예쁜데 나. 아주 비닐봉지 옆에 있는데. 여기 넣어줬어. 오. 밥에다가 깻잎? 무말랭이? 장난쳐야지. 아 이게 가져올까? 있잖아. 모자는 오. 우후. 오. 먹어. 일로 와. 여기. 오늘 아침 누가 그거를 그렇게 빨아 먹어 교양 없이? You. 가 근데 당신도 냉전 넘기죠. 당신들. 엄마도. 정말 진짜 한자가. 이거는 우리 햇비 사러 갔어. 와, 완전 힐링이다.
얘는 이거 발 치워봐. 롤체가 들어가다니. 아니 뭐 어떻게 방법이 없어. 죽었다. 네 괜찮아. 이거죠 와인잔? 응. 캠퍼 아니야? 유튜브 각이다. 아니다. 저기. 근데 조금 아직 하지 말아주세요. 멈췄다 갈게요. 우와. 오! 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 저기 아까 편의점에서 김도 사. 너무 맛있다, 진짜로. 우와. 맛있어? 양고기입니다. 나는 발휘를 못했어. 좋다. 찍어야겠어. 재난 상황. 이거 약간 오, 대박이야. 맛은 어떻게 들어줘야 되나? 오, 대박. 방학회? 전업팀에서. 그랬지? 요리 유튜버 같아. 김치 맛있다.
겁쟁이의 흔적. 사람 많아? 많은 것 같은데? 조그만한 덩치만 있어도 이런 게 생겨. 크림 퍼먹는 건가?